గీత లెవెల్ 2లో మరి వరాహ అవతారం చిల్డ్రన్స్ లెవెల్ 2 క్లాస్ వరాహ అవతారం అందరికి స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త రాధా ప్రణామం. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇప్పుడు వరాహ అవతారము చూద్దాము. వరాహం అంటే ఏమిటి ఎవరైనా చెప్పగలరా? వరాహం మీనింగ్ తెలిసిన వాళ్ళు హ్యాండ్ రైజ్ చేయండి. వరాహం అంటే పిగ్ అంటే పంది. ఓకే, వెరీ గుడ్. ఓకే, సో భగవంతుడు ఈ అవతారంలో వచ్చారు. ఎప్పుడు సత్యయుగంలో, మొట్టమొదటి యుగం అన్నమాట. ఆ యుగంలో వరాహదేవుడు అంటే భగవంతుడే ఈ అవతారంలో వచ్చాడు. సో భగవంతుడు హిరణ్యాక్షుడు అంటే రాక్షసుడు అన్నమాట. అతను ఇక్కడ చూస్తున్నాం. వీళ్ళిద్దరూ వేరు ప్లానెట్స్. ప్లానెట్ అంటే ఏమిటి ఎవరైనా చెప్పగలరా? ప్లానెట్ అంటే ఏమిటి? గ్రహం కదా. ఇప్పుడు మరి అర్త్ ఒక ప్లానెట్ అన్ని అంటాం కదా. మార్స్, జూపిటరు ఇలా ప్లానెట్స్ ఉన్నాయి. మీలో ఎవరికైనా ఏదైనా ప్లానెట్ పేరు తెలిస్తే చెప్పండి. ఎవరైనా ఏ ఒక్క ప్లానెట్ అయినా సరే మీకు తెలిసిన ప్లానెట్ ఏదైనా ఉందా? అంటే దాని పేరేమిటి? జూపిటర్ మ్యామ్. వెరీ గుడ్, జూపిటర్. వెరీ గుడ్. ఇంకెవరైనా ఏదైనా చెప్పగలరా? ఇంకెవరైనా చెప్పండి. వెంకటశేష సాయి నువ్వు చెప్తావమ్మా. ఇంకేదన్నా ఉందా ప్లానెట్ తెలిసింది? ఓకే, నిఖిలేష్ నువ్వు చెప్పినాను. ఓకే, యురేనస్. ఓకే, వెరీ గుడ్. సన్ ప్లానెట్ కాదు, అంటే సన్ చుట్టూ ఈ ప్లానెట్స్ తిరుగుతాయి. ఓకే, సో సన్ చుట్టూతా మన ప్లానెట్స్ అన్ని కూడా తిరుగుతాయి. ఓకే, సో శివశేష సాయి చెప్తున్నాను. ఇందాక హ్యాండ్ రైజ్ చేసినట్టున్నావు. ఓకే, సో మెర్క్యూరీ, ఈ వీనస్, ఎర్త్, మార్స్, జూపిటర్, సాటర్న్, నెప్ట్యూన్, ప్లూటో ఇవన్నీ కూడా ప్లానెట్స్ అన్నమాట. ఇవన్నీ సూర్యుడి చుట్టూ తిరుగుతూ ఉంటాయి. సో ఎనీవే, సో ఆ రోజుల్లో మరి వేరు ప్లానెట్స్ మీద ఉన్నారు. ఒకళ్ళేమో అర్త్ లో ఉంటే ఇంకొకళ్ళేమో వేరే దేశం, వేరే ప్లానెట్ మీద ఉన్నారు అని చెప్తున్నారు. ఏది సత్యయుగం అంటే ఫస్ట్ యుగంలో. ఇప్పుడు మనం ఉన్నది కలియుగం అన్నమాట. 4 రకాల యుగాలు ఉన్నాయి.
క్యాలెండర్ లో ఎలా అయితే 12 నెలలు ఉంటాయో 12 మంత్స్, ఏది జనవరి, ఫిబ్రవరి, మార్చ్ అని ఉంటాయి కదా, అలా యుగాలు కూడా 4 ఉన్నాయన్నమాట. సో నిఖిలేష్ అర్థం చెప్తున్నాడు చాట్ లో, వెరీ గుడ్. అలా ఈ యుగాలు కూడా 4 ఉన్నాయి. సో ఫస్ట్ సత్యయుగం వస్తుంది, దాని తర్వాత త్రేతాయుగం. ఆ త్రేతాయుగంలో రామావతారంలో వచ్చారు భగవంతుడు. సత్యయుగంలో మనం చూసే మత్స్య, కూర్మ, వరాహ, నరసింహ అవతారం, ఇవన్నీ కూడా వామన అవతారం, ఇవన్నీ సత్యయుగంలోనే వచ్చాయి. ఎందుకంటే సత్యయుగంలో ఎక్కువ సంవత్సరాలు ఉన్నాయన్నమాట మిగిలిన యుగాల కన్నా. సో ఎక్కువ అవతారాలు ఈ సత్యయుగంలో వచ్చాయి. రామ అవతారం త్రేతాయుగంలో. ద్వాపర యుగంలో ఏ అవతారం వచ్చింది ఎవరికైనా తెలుసా? ద్వాపర యుగంలో ఏ అవతారంలో వచ్చారు భగవంతుడు? నిఖిలేష్ చెప్తున్నాను. హరే కృష్ణ. నిఖిలేష్ హ్యాండ్ రైజ్ చేసావు, చెప్తావా? చెప్పమ్మా. కృష్ణుడు అవతారంలో. సో శ్రీకృష్ణుడు స్వయంగా తన ఆకారంతో వచ్చారు. వెరీ గుడ్. ద్వాపర యుగంలో. ఈ కలియుగంలో ఇప్పుడు మనం ఉన్నది కలియుగం అనమాట. సో ఆ రోజుల్లో సత్యయుగంలో ఈ రాక్షసులు మరి భగవంతుడు వేర్వేరు ప్లానెట్స్ మీద ఉండేవారు. త్రేతాయుగంలోకి వచ్చేసరికి భగవంతుడైన రాముడు మరి రాక్షసుడైన రావణుడు వీళ్ళిద్దరూ వేర్వేరు దేశాల్లో ఉన్నారు. ఎందుకు? రాముడేమో ఇండియాలో ఉన్నాడు, రావణుడు లంక, సిలోన్, శ్రీలంకలో ఉన్నాడు, వేర్వేరు దేశాలు. మరి ద్వాపర యుగంలో శ్రీకృష్ణుడుగా భగవంతుడు శ్రీకృష్ణుడు రూపంలోనే వచ్చినప్పుడు ఈ ఈ రాక్షసులను మరి రాక్షస మెంటాలిటీ ఉన్నటువంటి కౌరవులు, మరి మంచి మెంటాలిటీ దేవతల్లాగా మంచి గుణాలు ఉన్న పాండవులు ఒకే కుటుంబంలోనే ఉన్నారు. సో యుగాలు గడిచిన కొందికి ఇలా చెడ్డతనం మంచితనం కూడా ఇంత దగ్గర అయిపోతుంది. ఇదివరకు ఎక్కడో ఇంకొక ప్లానెట్ లో వెతకాల్సి వచ్చేది ఈ రాక్షసులు లాంటి చెడ్డవాళ్ళని. త్రేతాయుగంలోకి వచ్చేసరికి వేరే దేశాల్లో వెతకవలసి వచ్చేది. కానీ మరి ద్వాపర యుగంలో వచ్చేసరికి ఒకే ఫ్యామిలీలో ఉంటున్నారు ఈ చెడ్డ గుణాలు ఉన్న వాళ్ళు, మంచి గుణాలు ఉన్న వాళ్ళు అంటున్నారు. కౌరవులు చెడ్డవాళ్ళు, పాండవులు మంచివాళ్ళు. ఇంకా కలియుగంలోకి వచ్చేసరికి అసలు ఒకే మనిషిలోనే ఈ చెడు మంచి రెండు ఉంటున్నాయి. ఫుల్ గా మంచిగా ఉన్న వాళ్ళు కనపడటం లేదు, అందరికీ ఎంతో కొంత చెడు గుణాలు ఉంటున్నాయి అని చెప్తున్నారు. సరే, ఎనీవే ఇది సత్యయుగంలో జరిగింది. వరాహ అవతారంలో భగవంతుడు రావటం ఏమిటో చూద్దాం దీని యొక్క స్టోరీ. ఇక్కడ ఇది మహాభాగవతంలో భాగవతంలో చెప్పారు. మొట్టమొదట శ్రీ సుఖ ఉవాచ అంటే సుఖదేవ గోస్వామి దగ్గర వింటున్నారు ఈ కథని. ఎవరు? పరీక్షిత్ మహారాజు భాగవతాన్ని సుఖదేవ గోస్వామితో చెప్పించుకుంటున్నాడు. ఎందుకంటే ఆయన ఇంకొక వారం రోజుల్లో చనిపోతారని ఒక శాపం వస్తుంది ఆయనకి. సో ఈ 1 వీక్ లో భగవంతుడి గురించి భాగవతం విని మోక్షం తెచ్చుకోవాలి అనే కోరికతో ఆయన సుఖదేవ గోస్వామి దగ్గర భాగవతం వింటున్నాడు అనమాట. సో సుఖదేవ గోస్వామి చెప్తున్నారు. సుఖ ఉవాచ నిశమ్యవాచం వదతో మునే పుణ్యతమాం నృప భూయ పప్రాచ్చ కౌరవ్యో వాసుదేవ కథాధృత. అంటే సుఖదేవ గోస్వామి అంటున్నారు, ఓ కింగ్, ఆఫ్టర్ హియరింగ్ ఆల్ దీస్ మోస్ట్ వర్చువస్ టాపిక్స్ from the sage Maitreya, Vidura inquired further on the topics of the Supreme Personality of Godhead, which he adored to hear. అంటే ఏమిటంటే, రాజా ఇవన్నీ విన్న తర్వాత ఈ కథలన్నీ, ఈ మంచి మంచి కథలన్నీ కూడా ఈ మైత్రేయ అనేటటువంటి ఒక ముని దగ్గర నుంచి విన్నారట. ఆ మైత్రేయ దగ్గర విని విదురుడు అడిగాడు ఏమని, ఈ భగవంతుడి మీద ఇంకా కూడా ఏమైనా ఇలా మంచి కథలు ఉన్నాయా? ఎన్నో మంచి కథలు విన్నాను ఈ మైత్రేయుడు అనే ముని దగ్గర నుంచి అని విదురుడు ఇంకా అడుగుతున్నాడు అనమాట. ఇంకే ఏమైనా ఉంటే చెప్పండి, ఎందుకంటే ఈ కథలు, ఈ భగవంతుడి మీద కథలు వినాలని నాకు బాగా కోరికగా ఉన్నది అని చెప్పేసి. అప్పుడు విదురుడు చెప్తున్నాడు ఏమని, విదుర ఉవాచ సవై స్వయం భూవ సామ్రాట్ ప్రియా పుత్ర స్వయం భువ
ప్రతిలభ్య ప్రియాం పత్నీం కించకార తతో మునే. సో ఓ గ్రేట్ విదురుడు అంటున్నాడు, ఓ గ్రేట్ సేజ్, వాట్ డిడ్ స్వయంభువ ద డియర్ సన్ ఆఫ్ బ్రహ్మ డూ ఆఫ్టర్ అబ్టైనింగ్ హిస్ వెరీ లవింగ్ వైఫ్. అంటే ఏమిటంటే ఈ స్వయంభువుడు అనేవాడు బ్రహ్మదేవుడు కొడుకు అన్నమాట. ఈ బ్రహ్మదేవుడు కొడుకు స్వయంభువుడు వాళ్ళ తన భార్యను పొందిన తర్వాత ఏం చేశాడు అని చెప్పి విదురుడు విషయాన్ని చెప్తున్నాడు అన్నమాట. ఏమిటో చూద్దాం, ఏం చేశాడో ఈ స్వయంభువుడు. చరితం తాస్య రాజర్షేర్ ఆదిరాజస్య సత్తమా బ్రూహి మే శ్రద్ధానాయ విశ్వక్షేణాశ్రయో హియసౌ. సో the original king of kings, Manu, was a great devotee of the Godhead Hari, and thus it is worth hearing of his sublime character and activities. Please describe them. I am very eager to hear అని చెప్తున్నాడు. సో ఇక్కడ విదురుడు అడుగుతున్నాడు అనమాట ఇవన్నీ. ఏమంటున్నాడు విదురుడు, మరి మనువు ఈ భగవంతుడైనటువంటి విష్ణుమూర్తి యొక్క గొప్ప భక్తుడు కదా, కాబట్టి ఆయన యొక్క క్యారెక్టర్ గురించి అంతా నాకు వినాలనుంది, నాకు దయచేసి చెప్పు, చాలా వినాలనే ఆతృతతో ఉన్నాను అని చెప్పి విదురుడు మైత్రేయుడు అనే మునిని అడుగుతున్నాడు అన్నమాట. సరే, ఇప్పుడు మళ్ళీ సుఖదేవ గోస్వామి చెప్తున్నారు, సుఖ మహాముని. శ్రీ సుఖ ఉవాచ ఇది బ్రువాణం విదురం వినీతం సహస్రాశీర్ష్ణాశ్చరణోపధానం ప్రహృష్టరోమా భగవత్కథాయాం ప్రాణీయమానో నిరభ్యచస్తా. సో సుఖదేవ్ గోస్వామి చెప్తున్నాడు, భగవంతుడైన శ్రీకృష్ణుడు was pleased to play his lotus feet on the lap of Vidura because Vidura was very meek and gentle. The sage Maitreya was very pleased with Vidura's words, and being influenced by his spirit, he attempted to speak. So, Sukadeva Goswami ఏమంటున్నాడంటే, భగవంతుడికి విదురుడు అంటే ఎంతో ఇష్టం కాబట్టి, అంటే విదురుడు యొక్క ప్రవర్తన నచ్చి భగవంతుడు ఆయన యొక్క పాదాలను విదురుడి యొక్క ఒడిలో పెట్టటం. ఎందుకంటే విదురుడు చాలా వినమ్రత భక్తి ఉన్నవాడు కాబట్టి అని చెప్పి, మైత్రేయుడు కూడా ఈ విదురుడు అడుగుతాడు కదా, నాకు ఇంకా భగవంతుడి గురించి వినాలనుంది చెప్పు అని. సో మైత్రేయ మహాముని అడిగాడు విదురుడు. అయితే మైత్రేయుడు విదురుడు ఇంత ఇదిగా భగవంతుడి గురించి అడుగుతున్నాడు కదా, కాబట్టి ఇంత భక్తితో అడుగుతున్నాడు కాబట్టి చెప్పాలని చెప్పడం ప్రారంభించాడనమాట మైత్రేయ మహాముని. ఏం చెప్తాడో విన్నాం. పరం శుశ్రూషణం మహ్యం స్యాత్ ప్రజారక్షయా నృప భగవాంస్తే ప్రజాభాతుర్ ఋషికేశోను తుష్యతి. సో రాజా, if you can give proper protection to the living beings in the material world, that will be the best service for me. నువ్వే గనక ఇక్కడ ఉన్న వాళ్లకు సరి అయినటువంటి ప్రొటెక్షన్ ఇవ్వగలిగితే అది నాకు బెస్ట్ సర్వీస్ అని చెప్పి చెప్తున్నాడనమాట. ఎవరు? మైత్రేయుడు. నువ్వు ఈ ప్రపంచంలో వాళ్ళందరినీ గనక నువ్వు రక్షించగలిగితే అది నాకు పెద్ద సర్వీసు. When the Supreme Lord sees you to be a good protector of the conditioned souls, certainly the master of the senses will be very pleased with you. భగవంతుడు కూడా నువ్వు ఇలా ప్రజలందరినీ చక్కగా పాలిస్తున్నావని తెలిస్తే తప్పనిసరిగా నువ్వంటే భగవంతుడు కూడా నిన్ను మెచ్చుకుంటాడు అని చెప్పి చెప్తున్నాడు. ఎవరు? మైత్రేయ మహాముని. విదురుడు రాజు కదా, సో విదురుడితో చెప్తున్నాడు, నువ్వు అందరినీ కూడా బాగా పాలించావంటే, నీ ప్రజలందరినీ బాగా చూసుకున్నావంటే భగవంతుడు కూడా నిన్ను మెచ్చుకుంటాడు అని చెప్పాడు విదురుడు. మైత్రేయుడు ఇంకేమంటున్నాడు మైత్రేయుడు చూద్దాం. మైత్రేయ ఉవాచ పరమేష్ఠిత్వ అపం మధ్యే తథా సన్నాం అవేక్ష్యగాం కథం ఏనాం సమున్నేష్య
ఇతి దధ్యౌదియా చిరం. సో ఇది ఓకే. హరే కృష్ణ. వెంకట శివ శేష సాయి ఇది చదువు నాన్న, ఈ లైన్స్ చదువు. చదువుతావా? Mataji. Sri Matreya said, thus seeing the earth merged in the water, Brahma gave his attention for a long time to how it could be lifted. వెరీ గుడ్. సో మైత్రేయుడు అంటున్నాడు అంటే అర్థం ఏమిటి? మైత్రేయ సెడ్ అంటే మైత్రేయుడు అంటున్నాడు ఏమని? ద సీయింగ్ ద అర్త్ మర్జ్డ్ ఇన్ ద వాటర్. ఈ భూమి మర్జ్ అవటం అంటే కలవటం, నీళ్ళల్లో మునిగిపోయిందట. భూమి నీళ్ళల్లో మునిగిపోతే బ్రహ్మ అప్పుడు చాలాసేపు ఆలోచించాడు దీన్ని ఎలా పైకి లేపాలి. భూమి అంతా కూడా మరి నీళ్ళలో మునిగింది, దీన్ని ఎలా పైకి లేపాలని బ్రహ్మదేవుడు ఆలోచించాడట. ఆలోచించి అప్పుడు ఏం చేశాడో చెప్తున్నాడు. మైత్రేయుడి స్టోరీ అన్నమాట విదురుడికి. ఏం చెప్పాడు? మైత్రేయ ఉవాచ పరమేష్ఠీత్వ అపాం మధ్యే తథా సన్నాం అవేక్ష్యగాం కథం ఏనాం సమున్నేష్య ఇతి దధ్యౌధియా చిరాం. ఇదే ఇప్పుడు చూసింది ఇదే కదా మనం యాక్చువల్లీ సేమ్ థింగ్. సో బ్రహ్మదేవుడు ఆలోచించాడు ఎలా దీనిని పైకి తీసుకురావాలి. సో బ్రహ్మ యొక్క ఆలోచనలు వరాహదేవుడు ఎలా ఏ విధంగా అవతరించారన్నది ఇక్కడ చూస్తా ఉన్నారు. సో ఈ హిరణ్యాక్షుడు భూమిని తీసుకువెళ్ళి దాచేశాడు. ఎక్కడ? నీళ్ళల్లో దాచేస్తే బ్రహ్మ మరి అప్పుడు విష్ణుమూర్తి దగ్గరికి వెళ్ళి ఈ భూదేవిని ఎలా అయినా సరే ఈ రాక్షసుడి బారి నుంచి కాపాడవలసిందిగా ప్రార్థిస్తాడనమాట. అప్పుడు ఇలా ఒక బోరు అంటే పెద్ద పంది సైజు, పెద్ద సైజులో ఉన్న పంది అని దాని రూపంలో బ్రహ్మదేవుడి యొక్క ముక్కులో నుంచే వచ్చిందట ఆ పంది. వచ్చి ఆ తర్వాత ఇలా పెద్దగా అయిపోయిందన్నమాట. ఎందుకంటే భగవంతుడు తన మహిమతో బ్రహ్మదేవుడు ముక్కు నుంచే జన్మించి ఆ తర్వాత సైజు అలా బాగా పెరిగిపోయింది, పెద్ద సైజుగా. అప్పుడు సో ఈ వరాహ అవతారం మరి ఆల్మోస్ట్ నరసింహ అవతారం లాంటిదన్నమాట, పెద్దది. ఏంటి? కంప్లీట్ గా యానిమల్. వరాహ అవతారం ఏమో సగం మనిషి సగం సింహం. అయితే ఇది కంప్లీట్ గా యానిమల్ కాదనమాట. సో ఇది కూడా కొంచెం నరసింహ అవతారం లాగా, కొంచెం నరసింహ అవతారానికి దగ్గరగా ఉంటుంది వరాహ అవతారం కూడా అని చెప్తున్నారు. అగ్ని పురాణం అనే పురాణంలో ఏం రాశారంటే ఈ వరాహ అవతారం మనిషి శరీరంతో ఉండి తల మాత్రం పంది తలలో ఉన్నది అని చెప్తున్నారు. మరి నరసింహ అవతారం కూడా అంతే. ఏది? తలేమో సింహం తల, మనిషి మిగతా బాడీ అంతా మనిషి. ఇది కూడా అంతే అని చెప్తున్నారు. ఈ వరాహ అవతారం కూడా ఓన్లీ తల మాత్రం ఆ పంది తల ఉంటుంది, కానీ మిగతా అంతా మనిషిలాగానే ఉంటాడు అని చెప్పి ఇక్కడ ఈ అగ్ని పురాణంలో కూడా వర్ణించారు వరాహ అవతారాన్ని అంటున్నారు. ఇతి అభిధ్యాయతో నాశ వివరాత్ సహసానఘా వరాహతోకో నిరగాద్ అంగుష్ట పరిమాణక. కాబట్టి పాపరహితుడైన విదురుడా, ఇదంతా ఎవరు చెప్తున్నారు? విదురుడు అనే రాజు అడుగుతున్నాడు భగవంతుడి కథలు వినాల నుండి ఇంకా ఇంకా చెప్పమని. అంటే ఈ వరాహ అవతారం గురించి చెప్తున్నాడు. ఏ రాజు ఏ ముని చెప్తున్నాడు విదురుడికి? ఎవరైనా చెప్పగలరా? ఏ ముని? మైత్రేయ ముని. మైత్రేయ ముని చెప్తున్నాడు అన్నమాట. ఓకే. సో ఓ సీన్లెస్ విదుర, అప్పుడు ఆల్ ఆఫ్ సడన్ వైల్ బ్రహ్మ ఆలోచిస్తున్నాడు కదా బ్రహ్మదేవుడు, ఏ విధంగా ఈ నీటిలో పెట్టేశాడు ఈ రాక్షసుడు భూమాతను, దీన్ని ఎలా బయటికి తీయాలని ఆలోచిస్తున్నప్పుడు అప్పుడు సడన్ గా ఇలా భగవంతుడు ఆయన ముక్కులో నుంచి ఇలా రావటం, వచ్చిన తర్వాత సైజు పెరగటం జరిగింది.
చిన్నగా వచ్చినప్పుడు ఎంత ఉందంట, మన చిన్న బొట్టన వేలు పై భాగం అంత చిన్నగా ఉన్నాడంట ఆయన ముక్కు నుంచి వచ్చినప్పుడు, బ్రహ్మదేవుడు ముక్కు నుంచి. ఆ తర్వాత అలా పెరిగిపోయింది. సో తస్యాభిపశ్యత కథస్థా క్షణేన కిల భారత గజమాత్ర ప్రవృద్ధే తదద్భుతం అభూన్మహాత్. సో భరత వంశస్థుడా బ్రహ్మదేవుడు చూస్తూ ఉండగానే అది అంత చిన్నది బొటన వేలంత ఉన్న సైజు ఎలా అయిపోయిందంటే ఆకాశం అంత ఎత్తు పెరిగిపోయిందట ఆ పంది. మనకి ఇక్కడ ఆ బొమ్మ ఒకటి చూపిస్తున్నారు, చెక్కినటువంటి ఆ బొమ్మ. సో అది ఆకాశం అంత ఎత్తు పెరిగిపోయి పెద్దది ఒక పెద్ద ఏనుగులాగా కనిపించిందంట. సో ఇక్కడ అందుకే ఆ పంది బొమ్మని ఇలా ఆల్మోస్ట్ ఏనుగులాగా ఇక్కడ మనం ఎక్కడో చెక్కారు, అది చూస్తున్నాం. తస్యాభిపశ్యత ఖమారీచి ప్రముఖైర్విప్రై కుమారైర్మనునా సహా దృష్ట్వా తత్సౌకరం రూపం తర్కయామాశ చిత్రధా. సో struck with wonder at observing the wonderful boar-like form in the sky, బ్రహ్మదేవుడే ఆశ్చర్యపోయాడట. అది చూసి ఆకాశంలో ఈ అవతారం తన ముక్కులో నుంచే వచ్చింది, కానీ ఎలా పెరిగిపోయిందో చూడండి. పెరిగి ఆకాశంలో ఇంత పెద్దగా మనిషి ఆకారంతో 4 చేతులతో కనపడుతుంది, కానీ తల మాత్రం ఎలా ఉందో మనకు కనిపిస్తుంది. అలా బ్రహ్మదేవుడే ఆశ్చర్యపోయి చూస్తున్నాడంటే ఈ ఆకారాన్ని ఎలా ఉంది. విత్ గ్రేట్, బ్రహ్మదేవుడు ఎవరితో చూస్తున్నాడు? పెద్ద పెద్ద పురోహితులు అందరూ ఉన్నారు ఆయన చుట్టూ. మరీచి కుమారులు, ఏ కుమారులు అంటే 4 ఉన్నారు బ్రహ్మ కుమారులు. సనక సనందన సనత్ కుమారులు, సనాతనుడు అని 4 ఉన్నారు. వీళ్ళ 4 మనువు, మరీచి అనే బ్రాహ్మణుడు, వీళ్ళందరితో కలిసి బ్రహ్మ చూస్తున్నాడు అనమాట. దే బిగాన్ టు ఆర్గ్యూ ఇన్ వేరియస్, వాళ్ళల్లో వాళ్ళే ఏమిటి అంటే ఒక్కొక్కళ్ళు ఒక్కొక్క మాట అంటున్నారట. ఇదేమిటి అదేమిటి వింతగా ఉంది, వాళ్ళకి ఎవరికి అర్థం కావడం లేదు. రూపం చూసుకుని ఒక్కొక్కరు ఒక్కొక్క మాటలాగా ఆర్గ్యూ చేసుకుంటున్నారు, ఇది అది అది ఇది అని చెప్పేసి. ఎందుకంటే వాళ్ళకే క్లియర్ గా తెలియట్లేదన్నమాట ఇదేమిటనేది. కిం ఏతత్ సూకరా వ్యాజం సత్వం దివ్యం అవస్థితం అహోబతాశ్చర్యం ఇదం నాశయామే వినిసృతం. అయితే ఏమంటున్నారు? ఇస్ దిస్ సమ్ ఎక్స్ట్రాఆర్డినరీ ఎంటిటీ కమ్ ఇన్ ద ప్రిటెన్స్ ఆఫ్ బోర్? ఎవరైనా పెద్ద మహిమ గల వాళ్ళు ఇలా ఈ పంది రూపంలో వచ్చారా ఏమిటి? ఇదేమిటో నా ముక్కులో నుంచే వచ్చిందే. బ్రహ్మదేవుడు అనుకుంటున్నాడు, ఇక్కడ పైన ఉన్నాడు, నా ముక్కులో నుంచి వచ్చి ఇంత పెద్దది అయిపోయిందే, ఇదేదో ఎవరు ఈ మహానుభావుడు అని బ్రహ్మదేవుడు కూడా ఆశ్చర్యపోతున్నాడు అన్నమాట. దృష్టోన్నిగుష్టాశీరో మాత్ర క్షణాద్గంధాశిలాసమా అపిస్విద్ భగవాన్ ఏషా యజ్ఞో మేకేదయన్మన. అసలు ఈ పంది ఉందంటే ఇది చిన్న నా బొటన వేలంటుంది ఉన్నట్టుండి ఒక్క నిమిషంలో ఇంత పెద్ద ఏదో పర్వతం అంతా అయిపోయింది ఏంటి, పెద్ద కొండలాగాను. నా మనసంతా కన్ఫ్యూజ్ అయిపోతుంది, అయోమయ పరిస్థితుల్లో ఉన్నాము. ఈయనెవరు, విష్ణువా ఏమిటి, భగవంతుడా ఏమిటి అని చెప్పి బ్రహ్మకు ఒక పెద్ద డౌట్ వచ్చిందనమాట. సో అది ఇక్కడ ఆలోచిస్తున్నాడు, ఇంత పెద్దగా ఉన్నాడు ఏమిటి, ఇదేమన్నా శ్రీ మహావిష్ణువా ఏమిటి అని బ్రహ్మదేవుడు అనుకుంటున్నాడంట. సో బ్రహ్మదేవుడు ఈ రకంగా అనుకుంటున్నప్పుడు ఇతిమిమాసతస్తస్య బ్రహ్మణ సహ సూనుభి భగవాన్ యజ్ఞ పురుషో జగజ్జాగేంద్ర సన్నిభ. సో బ్రహ్మదేవుడు ఈ రకంగా ఆలోచిస్తుంటే వాళ్ళ కొడుకులు 4తోనూ కలిసి అప్పుడు విష్ణుమూర్తి పెద్దగా ఒక ఆయన ఒక అరుపు లాగా, అంటే ఈ సింహం గర్జించినట్లుగా పెద్ద గర్జన చేశారంట. ఒక పెద్ద కొండ గనక గర్జిస్తే ఎంత సౌండ్ వస్తుందో అలా పెద్ద గర్జన ఈ భగవంతుడు వరాహ అవతారంలో ఉండి అలా ఈ బ్రహ్మదేవుడు ఆలోచిస్తుంటే పెద్దగా గర్జించారట. అప్పుడు మునులందరూ కూడా వచ్చి భగవంతుడిని స్తుతించడం గురించి ఇక్కడ చెప్తారు. ఏది ఈ భగవంతుడు అప్పుడు
ఈ బ్రహ్మదేవుణ్ణి అక్కడున్న మునులను వీళ్ళందరినీ కూడా ఈ పెద్ద గర్జనతో, అది నార్మల్ గర్జన కాదు, సో అది ఏదో గొప్పగా ఉంది ఆ గర్జన, దాంతో ఆయన యొక్క అది అన్ని దిక్కుల్లో ప్రతిధ్వనించిపోయిందంట. ఆ మోత, ఆ గర్జన యొక్క సౌండ్ అన్ని దిక్కుల్లోనూ ప్రతిధ్వనించింది అని చెప్పి చెప్తున్నారు. నిశమ్యతే గర్గరితం స్వఖేద క్షయిష్ణు, నిశమ్యేతే గర్గరితం స్వఖేద క్షయిష్ణు మాయామయ శూకరస్య జనస్తపాసత్య నివాసినస్తే త్రిభి పవిత్రైర్మునయో గృణన్ స్మ. సో ఈ పెద్ద పెద్ద మునులందరూ కూడా ఎవరు, ఎక్కడ వాళ్ళు జనలోకం, తపోలోకం, సత్యలోకం. మీరందరూ ఎవరైనా లోకాల గురించి విన్నారా? మనం 14 లోకాలు ఉన్నాయని చెప్పి చెప్తారు. మీరెవరికైనా తెలుసా ఈ 14 లోకాలు ఉన్నాయని? ఎవరికి తెలుసు చెయ్యొద్దండి. అసలు 14 లోకాలు ఉన్నాయని తెలుసా? సో ఎవరికి తెలియదు అన్నమాట. 14 లోకాలు ఉన్నాయి మనకు. సో అవేమిటో ఒకసారి చూపిస్తాను, చూడండి. గోలోక చార్ట్ అని ఒకటి ఉంటుంది. ఆ గోలోక చార్ట్ లో మీరు ఇది చూడొచ్చు అన్నమాట. సో గోలోక చార్ట్ ఇది. పైన భగవంతుడైన కృష్ణుడు, ఆ తర్వాత ఇక్కడ వైకుంఠము, విష్ణుమూర్తి, లక్ష్మీదేవి ఇక్కడ కనిపిస్తున్నారు దాని కింద. ఓకే, ఆ తర్వాత ఇంకా కిందకి వెళ్తే బ్రహ్మజ్యోతి, కారణోదక సాయి విష్ణు ఇక్కడ కింద. తర్వాత గర్భోదక సాయి విష్ణు నుంచి ఈ 14 లోకాలు పుట్టాయి. ఈ 14 లోకాలు సత్యలోకం, తపలోకం, జనలోకం, మహర్లోకం. అంటే మరి తపోలోకంలో ఈ 4 బ్రహ్మకుమారులు అని చెప్పాను కదా. పైన ఉన్న సత్యలోకంలో బ్రహ్మదేవుడి లోకం, తర్వాత తపోలోకం, అందులో బ్రహ్మదేవుడు కొడుకులు 4, వాళ్ళ పేరు కుమారులు. ఏం కుమారులు? సనక కుమారుడు, సనత్ కుమారుడు, సనాతన కుమారుడు, సనందన కుమారుడు. 4 ఉన్నారు. వీళ్ళు 4 ఆ తపోలోకంలో ఉంటారు. వాళ్ళు పెద్ద పెద్ద తపస్సులు, మునులు. ఆ తర్వాత జనలోకం, ఇందులో ప్రజాపతులందరూ ఉంటారు. అంటే మరి మనువు వీళ్ళంతా ఉంటారనమాట. మనువు అంటే మానవ జాతిలో ఫస్ట్ పుట్టినవాడు, ఆయన మానవ జాతికి తండ్రి లాంటి వాడు. మహర్లోకం అంటే భృగు మహాముని, ఈ ప్రజాపతులు వీళ్ళంతా అక్కడ ఉంటారు. ఆ తర్వాత మరి రాక్షసులు ఉండేది, తర్వాత మరి భువర్లోకం, ఘోస్ట్లీ స్పిరిట్స్ ఉండేది, భూలోకం మనం ఉండేది, దాని కింద అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల, పాతాళ లోకాలు ఇవన్నీ కింద ఉంటాయి. అందుకని ఈ పైవన్నిటిని పై లోకాలని, మధ్యలో భూలోకం అని, కింద వాటన్నిటిని కింది లోకాలు, ముల్లోకాలు. 3 లోకాలంటే అది అర్థము. అయితే 14 లోకాలు మొత్తం ఉన్నాయి. ఇది గర్భోదక సాయి విష్ణు నుంచి వచ్చాయి. ఈ 14 లోకాలతో పాటు ఇక్కడ ఈ ఈ ప్రపంచం అంతా, ఈ విశ్వంలో 14 లోకాలు ఉన్నాయి. ఈ క్షీరోదక సాయి విష్ణు అంటే విష్ణుమూర్తి క్షీరోదక సాయి విష్ణు రూపంలో ఇక్కడ పాల సముద్రంలో శ్వేత దీపం అంటే తెల్లని ఐలాండ్, అక్కడ లక్ష్మీదేవితో సహా ఉన్నారు. ఆయన అందరిలోనూ ఈ 14 లోకాల్లో ఉన్న వాళ్ళందరిలోనూ కూడా పరమాత్మ రూపంలో ఉన్నది ఈ క్షీరోదక సాయి విష్ణు అని చెప్పి చెప్తారు. సో ఇక్కడ మన ఈ గోలోక చార్ట్ అసలు ఎందుకు చూస్తున్నామంటే ఈ 14 లోకాలు మన ప్రపంచంలో ఉన్నాయి అని చెప్తున్నారు కాబట్టి. సో ఈ జనలోకం, తపోలోకం, సత్యలోకం అంటున్నారు కదా. సో అవి ఇక్కడ ఉన్నాయి, అందుకని చూపించాం. ఇది జనలోకము, తపోలోకము, సత్యలోకము అంటే బ్రహ్మలోకం. తపోలోకం అంటే 4 బ్రహ్మ కుమారులవి. జనలోకం ప్రజాపతులు, మనువులు వీళ్ళందరూ ఉండేదని. సో ఇవన్నీ
ఈ లోకాలన్నీ కూడా వినిపించాయంట. భగవంతుడు గర్జించిన పెద్ద గర్జన వీళ్ళన్ని లోకాల్లో వాళ్ళకి వినిపించి వాళ్ళందరికీ అనుమానం వచ్చింది. ఏమిటి ఇంత సౌండ్ వచ్చింది, ఇది భగవంతుడే చేసుంటారు, అందరికీ అన్ని లోకాలకి వినిపిస్తోందంటే అని వాళ్ళు అనుకుని ఇక భగవంతుణ్ణి అందరూ కూడా వేదాలతో ప్రార్థించటం మొదలు పెట్టారట. ఇది భగవంతుడు చేసిన సౌండ్ అని చెప్పి గ్రహించి, అంటే భగవంతుడు కోపంగా ఉన్నారా ఏమిటి అని వాళ్ళంతా వేదాలతో భగవంతుణ్ణి ప్రార్థించటం మొదలు పెట్టారు. సో అప్పుడు ఒక ఏనుగు వలె ఆడుకుంటూ ఆయన భగవంతుడు ఏం చేశారు, ఆ నీళ్ళల్లోకి వెళ్ళారట. వెళ్ళి మళ్ళీ పెద్దగా గర్జించిన తర్వాత ఏది వీళ్ళంతా మరి వేదాలతో ప్రార్థనలు మొదలు పెట్టారు కదా, వీళ్ళంతా ఈ జనలోకం వాళ్ళు, తపోలోకం వాళ్ళు, మహర్లోకం సత్యలోకంలో వాళ్ళు, వీళ్ళంతా ఆ ప్రార్థనలకి సమాధానంగా మళ్ళీ ఇంకొక గర్జన చేశారు. ఏది నేను మీ ప్రార్థనలను వింటున్నాను అని చెప్పడానికి చేసి అప్పుడు ఆయన అర్థం చేసుకున్నారనమాట. ఈ భక్తులందరూ తన గర్జనను విని తనను అర్థం చేసుకుని భగవంతుడని ఈ రకంగా నన్ను ప్రార్థిస్తున్నారు అన్నది ఆయనకి అర్థమైంది భగవంతుడికి. ఉక్షిప్తవాలకచరాకధోరా సతా విధున్వాన్ కరరోమ సత్వ కౌరాహతాభ్ర సితదంష్ట్రిక్ష జ్యోతిర్భాసే భగవాన్ మహీద్ర. సో నీళ్ళలోకి వెళ్ళబోయే ముందు, అంటే నీళ్ళలోకి అసలు ఎందుకు వెళ్తున్నారు, భూమాత మరి నీళ్ళల్లో మునిగిపోయింది కాబట్టి బయటకు తీయటానికి వెళ్తున్నారు. సో ఈ భూమాతను రక్షించడానికని నీళ్ళల్లోకి వెళ్ళబోయే ముందు ఆకాశంలోకి ఎగరటం చేశారట. ముందుగా ఆకాశంలోకి ఎగిరి తన తోక ఉంటుంది కదా, తోకను ఒక్కసారి జాడించి తర్వాత రోమాలన్నీ కూడా నిక్కబొడుచుకునేటట్లుగా ఆయన తోకను జాడించారు. తోకను జాడించి ఆయన చూపు ఎలా ఉందంట, చూపు అంతా చాలా ప్రజ్వలంగా ఉంది, ప్రకాశవంతంగా ఉందన్నమాట, వెలిగిపోతుంది. తర్వాత ఈ మేఘాలన్నిటినీ కూడా చెల్లాచెదురు చేసేసారట. ఆకాశంలో ఉన్న మేఘాలను ఆయన ఎగిరిన ఆకాశంలోకి వెళ్ళి ఎగురుతూ మేఘాలన్నిటినీ చెదరు చేసేసి ఆ తర్వాత ఆయన వెళ్ళిపోతూ కనిపించారు. ఎలా ఉన్నారు అంటే ఆకాశంలో ఇలా ఉన్నారని చెప్పి మనకు చెప్తున్నారు. ఘ్రాణేన ప్రద్యాపదావీం విజిగ్రన్ రోదాపదేశా స్వయం అధ్వరాంగ కరాళాదంష్ట్రోపీయ కరాళ ద్రుభ్యాం ఉద్విక్ష్య విప్రాన్ గ్రణతో విషత్కాం. అంటే ఈ భగవంతుడే విష్ణుమూర్తే ఆయన ఈ శరీరంలో ఈ పంది లాగా ఆయన వాసన చూశాడు. ఎందుకు పంది అవతారంలో వచ్చారో మనకి ఇక్కడ చెప్తున్నారనమాట. ఈ పందులు వాసన చూస్తూ ఉంటాయి, వాటికి వాసనలు తెలుసు, నీళ్ళల్లో కాలవల్లో వాటికి ఎక్కడ ఫుడ్ ఉందో వెతుకుతూ ఉంటాయి. అలా ఆయన ఆ శక్తి పందికి ఉంటుంది కాబట్టి ఆ ఆకారంలో వచ్చి నీళ్ళల్లో వెతుకుతున్నారు ఈ భూమి యొక్క వాసన కోసం. ఎక్కడ భూమి ఉందో మరి అంత పెద్ద సముద్రంలో ఎక్కడుందో తెలియదు కదా, సో వెతుకుతున్నారనమాట. అలా వెతుకుతూ ఆయన దంతాలు ఉంటాయి కదా, పెద్ద పెద్ద దంతాలు, ఆ దంతాలతో ఆయన చివరికి ఈ బ్రాహ్మణులు భక్తులు అందరూ ప్రార్థనలు చేస్తున్నారు కదా, మరి ఈ లోకాల్లో వాళ్ళందరూ చేసే ప్రార్థనలు వాళ్ళ వైపు ఒక్కసారి చూసి ఆ తర్వాత నీళ్ళల్లోకి వెళ్ళటం జరిగిందట. సో భగవంతుడు ఈ ఆ వాసనల కోసం భూమి యొక్క వాసన కోసం నీళ్ళల్లో వెతుకుతూ ఒకసారి తలెత్తి వీళ్ళందరూ ప్రార్థనలు చేయడం మొదలెట్టారు కాబట్టి వీళ్ళ వైపు ఒకసారి చూసి మళ్ళీ నీళ్ళల్లోకి వెళ్ళారు అని చెప్పి చెప్తున్నారు. అప్పుడు ఈ హిరణ్యాక్షుణ్ణి పట్టుకుని చంపడము, ఈ భూమాతను రక్షించడం జరిగింది. అది ఇక్కడి నుంచి చూస్తాం. సవజ్రకూతాంగ నిపాతావేగా విశీర్ణ కుక్షిస్తనయన్నుదన్వాన్ ఉత్సృష్టదీకూర్మి భుజైరివాతస్ చుక్రోషయజ్ఞేశ్వర పాహిమేటి. సో నీళ్ళల్లోకి ఈ రకంగా ఆయన ఒక పెద్ద
పర్వతం గనక నీళ్ళలోకి దూకితే ఎలా ఉంటుందో ఆ రకంగా ఒక్కసారి ఆ నీళ్ళలోకి దూకారట ఈ ఈ పంది ఆకారంతో దూకి ఈ సముద్రాన్ని రెండుగా చీల్చేశారు. అంత బలం ఉందన్నమాట ఆకారానికి. సో దూకేసరికి అది 2 పార్ట్స్ గా అయిపోయిందంటే సముద్రం. అప్పుడు 2 పెద్ద అలలు ఫామ్ అయ్యాయి. ఆయన అలా దూకేసరికి అది 2గా మారి అటొక పెద్ద అల ఇటొక పెద్ద అల వచ్చిందనమాట. ఏదో చేతుల్లాగా ఈ సముద్రానికి 2 చేతుల్లాగా అలా పెద్ద అలలు అటొకటి ఇటొకటి 2 చేతుల్లాగా వచ్చాయంట. వచ్చి ఆ సముద్రుడే భయపడిపోయి భగవంతుడిని ప్రార్థించడం మొదలు పెట్టాడు. ఏమని? నన్ను 2గా చీల్చవద్దు భగవంతుడా, నన్ను రక్షించు రక్షించు, నన్ను ఈ రకంగా 2గా నువ్వు చీల్చొద్దు అని చెప్పి ఆ సముద్రం భగవంతుడిని ప్రార్థించడం మొదలు పెట్టింది అని చెప్పి ఇక్కడ మనకి ఈ శ్లోకంలో చెప్తున్నారు. నెక్స్ట్ ది ఓకే. సో ఇది ఎవరైనా చదువుతారా? ధ్రువ, హరే కృష్ణ నాన్న, నువ్వు చదవగలవా? చదువమ్మా. Lord God penetrated the water with his vows. పెనిట్రేటెడ్ అంటే నీళ్ళల్లోకి, అంటే నీళ్ళల్లోకి చొచ్చుకు వెళ్ళటం అనమాట. పెనిట్రేటెడ్ ద వాటర్. Penetrated the water with his vows. హూవ్స్ అంటే 2 దంతాలు. His vows which are like sharp arrows, and found the limits of the ocean through its unlimited. Although it was true God, although it was unlimited. He saw the earth, the resting place for all living beings, lies that it lying as it was in the beginning of the creation. And he personally lifted it. Very good, very good. Hare Krishna. సో దాని అర్థం ఏమిటి? హరే కృష్ణ అని అర్థం ఏమిటంటే, లార్డ్ బోరు పెనిట్రేటెడ్ ద వాటర్ విత్ హిస్ హూవ్స్. ఆయన యొక్క ఆ 2 దంతాలతో నీళ్ళల్లోకి చొచ్చుకు వెళ్ళాడు. అవి ఎలా ఉన్నాయంట? ఆ దంతాలు షార్ప్ యారోస్ లాగా ఉన్నాయంట. అంటే చాలా పదునైన బాణాల్లాగా ఉన్నాయి అవి ఆ 2 దంతాలు. అండ్ ఫౌండ్ ద లిమిట్స్ ఆఫ్ ద ఓషన్. అవి కిందకి వెళ్ళి ఆ లోతుగా సముద్రం అట్టడుగు వరకు వెళ్ళిపోయాయట దంతాలు అని చెప్తున్నారు. ఆ తర్వాత అంత లోతైన సముద్రం అడుగు కూడా తెలుసుకోగలిగినాయి ఆయన దంతాలు. అప్పుడు ఆయనకి అంత కిందకి వెళ్ళేసరికి ఆయనకు అక్కడ భూమాత కనిపించింది. హీ సా ది ఎర్త్, ద రెస్టింగ్ ప్లేస్ ఫర్ ఆల్ లివింగ్ బీయింగ్స్. మరి మనందరం భూమి మీద, ఎర్త్ మీదే ఉన్నాం. మరి అలాంటి భూమిని తీసుకువెళ్ళి సముద్రం అడుగును పడేశాడు ఈ రాక్షసుడు. కాబట్టి అన్నీ కూడా ఆయన మనలాంటి వాళ్ళం అందరూ ఉన్న భూమాత అక్కడ కింద ఎక్కడో ఉండటం కనిపించింది అనమాట. అప్పుడు ఆయన భూమాతను ఎత్తారు. ఆయన తన ముక్కుతో ఆ భూమాతను ఎత్తారు. అందుకని కూడా పంది రూపంలో రావటం. పందికి ముక్కు పొడవుగా ఉంటుంది కాబట్టి ఆయన పెద్ద సైజ్ పందిలాగా ఉంటూ ఆ పొడవైన ముక్కు మీద ఆ భూమాతను పెట్టుకుని పైకి వచ్చారట. స్వదంశ్రయధృత్య మహీం నిగమ్నా సంరుచేస్రసాయ తత్రాపి దైత్యం గదయా పతంతం సునాభ సందీపిత తీవ్రమన్యు. సో ఓకే, ఇదే చదువుతారు. హవీష్, హరే కృష్ణ నాన్న, నువ్వు చదువుతావా? హరే కృష్ణ హవీష్. కార్తికేయ హవీష్ అన్మ్యూట్ చేసుకుని చదివితే చదువునాను. హరే కృష్ణ. ఓకే, ఇక్కడ మీకు అటెండెన్స్ ఇప్పుడు పోస్ట్ చేస్తాను. మీరందరూ కూడా అటెండెన్స్ ఫామ్ ఫిల్అప్ చేయండి. ఈలోపు మళ్ళీ నేను తర్వాత మర్చిపోతాను. సో ఇప్పుడే అటెండెన్స్ ఫామ్ పోస్ట్ చేస్తున్నాను. మీరందరూ అటెండెన్స్ ఫిల్అప్ చేస్తే మీకు అటెండెన్స్ వస్తుంది. ఒక్క నిమిషం.
ఓకే. చాట్ బాక్స్. ఓకే, హవీష్ నీ గొంతు వినపడట్లేదా? ఆల్రెడీ నువ్వు అన్మ్యూట్ అవ్వలేదు నాన్న, అందుకని వినపడట్లా. నువ్వు అన్మ్యూట్ అనేది కనిపించినప్పుడు ఓకే నొక్కితే వినిపిస్తుంది. మళ్ళీ ఒకసారి ట్రై చేద్దాం. ఓకే, అటెండెన్స్ పోస్ట్ చేశాను చాట్ బాక్స్ లో, అందరూ అది క్లిక్ చేసి రెడీగా ఉంచుకోండి. అప్పుడు మీరు ఫిల్అప్ చేయొచ్చు తర్వాత, క్లాస్ అయిపోయిన తర్వాత నేమ్స్ అవి. ఓకే, సో హవీష్ నువ్వు అన్మ్యూట్ అనేది వస్తుంది, పోస్ట్ వాంట్స్ యూ టు అన్మ్యూట్ అని వస్తుంది. ఓకే నొక్కు. కనిపిస్తోందా అది హవీష్? కనిపించడం లేదా? ఓకే, కనిపించకపోతే హరే కృష్ణ మాతాజీ, మంగళం మాతాజీ, హరే కృష్ణ. ఓకే, సరే, నీకు కనిపించకపోతే సరేలే, పర్వాలేదు. ఓకే, నెక్స్ట్ వెంకట శివ శేషు సాయి, హరే కృష్ణ. Hare Krishna Mata. హరే కృష్ణ నాన్న. నువ్వు చదువుతావా? Yes, Mataji. ఓకే, చదవండి. Lord bore easily నీ it మా- out of the కొంచెం బ్రేక్ అవుతున్నావు, నీ కనెక్షన్ కొంచెం ఫోన్ దగ్గరలో పెట్టుకుని చెప్పు. ఓకే. Lord bore very easily took the earth on his trunks and got it out of the water. Thus he appeared very స్ప్లెండెడ్. splendid. Then his anger glowing like the Sudarshana wheel, he immediately killed demon హిరణ్యాక్ష. Kiranyaksha. All thought he tried to ఆల్దో although he tried to ట్రైడ్ అంటే ప్రయత్నించాడని, ట్రైడ్. fight with the Lord. వెరీ గుడ్, హరే కృష్ణ. ఓకే, సో దీని అర్థం ఏమిటంటే ఈ ఈ పంది రూపంలో ఉన్న భగవంతుడు చాలా తేలిగ్గా భూమాతను తన యొక్క ముక్కుతో పైకి లాగి నీళ్ళలో నుంచి బయటకు వచ్చారట. అప్పుడు ఆయన కోపంగా ఉన్నారు కదా, ఆయన కోపంతో ఎలా మెరిసిపోతున్నారంటే, ఈ సుదర్శన చక్రం ఉంటుంది కదా భగవంతుడి చేతిలో, ఆ చక్రం ఎలా అయితే మెరిసిపోతుందో ఆయన కూడా అంత ఇదిగా మెరిసిపోతున్నాడు అని చెప్పి చెప్తున్నారు అనమాట. వెంటనే ఈ హిరణ్యాక్షుడు ఆ రాక్షసుని చంపడం జరిగింది. ఆల్దో హీ ట్రైడ్ టు ఫైట్ విత్ ద లార్డ్. ఆ హిరణ్యాక్షుడు వచ్చి భూమిని ఆయన రక్షించేసరికి వచ్చాడు భగవంతుడితో యుద్ధం చేయడానికి, కానీ భగవంతుడు వెంటనే హిరణ్యాక్షుణ్ణి చంపడం జరిగింది అని చెప్పి ఇక్కడ చెప్తున్నారు. సో మీ అందరికి అటెండెన్స్ కనిపించింది కదా, చూసారా? చాట్ బాక్స్ లో పెట్టాను. Yes, Mataji. ఓకే, వెరీ గుడ్. సో రికార్డింగ్ లైవ్. ఓకే, సో లైవ్ రికార్డింగ్.
ఒక్క నిమిషం. ఓకే, సో ఆయన వెంటనే మరి ఇతన్ని కూడా చంపటం జరిగింది. ఆ తర్వాత భగవంతుడు ఇదెవరు చదువుతారు? నిఖిలేష్, నువ్వు చదువుతావమ్మా? హరే కృష్ణ. నిఖిలేష్, సారీ మ్యూట్ అయ్యా, మళ్ళీ అన్మ్యూట్ చేసుకోమ్మా. నిఖిలేష్. హరే కృష్ణ మాతాజీ. హరే కృష్ణ నాన్న, చదువుతావా ఇది? ఎస్ మాతాజీ. చదువమ్మా. Thereupon Lord Thor killed the demon within the water, just as a lion kills an elephant. The cheeks and tongue of the Lord became smeared with the blood of the demon, just as an elephant becomes reddish from digging in the purple earth. వెరీ గుడ్. హరే కృష్ణ. కాబట్టి ఈ బోరు ఈ కిల్డ్ ద డీమన్ విత్ ఇన్ ద వాటర్. సో ఆయన ఈ హిరణ్యాక్షుణ్ణి, భూమాతను రక్షించిన తర్వాత నీళ్ళల్లోనే చంపేశారంట. ఎలాగూ? లయన్ కిల్స్ అని ఎలిఫెంట్. ఒక పెద్ద సింహం గనక ఏనుగుని ఎలా చంపుతుందో అలా మరి ఇద్దరు, అంటే హిరణ్యాక్షుడు కూడా రాక్షసుడు కాబట్టి అతని సైజ్ కూడా పెద్దదన్నమాట. ఏది మన సింహం ఏనుగుల్లాగా. అలా సింహం ఎలా అయితే ఏనుగుని చంపుతుందో వీడిని ఇలా నీళ్ళల్లోనే ఈ రాక్షసుడిని చంపేశారట. ద చీక్స్ అండ్ టంగ్ ఆఫ్ ద లార్డ్ బికేమ్ స్మియర్డ్. అయితే ఆయన మొహం అంతా కూడా చంపటంతో ఆయన అతని ఆ రాక్షసుడి యొక్క రక్తంతో తడిచింది అని చెప్పి చెప్తున్నారు. ఈ ఏనుగు గనక భూమిని తవ్వితే దాని మొహం అంతా ఎలా ఎర్రబడుతుందో అట్లా ఎర్రబడిపోయింది ఆయన మొహం కూడా రక్తంతో తడిచి అని చెప్పి ఇక్కడ మనకు ఈ శ్లోకంలో చెప్తున్నారు. తమాల నీలం సితదంత కోత్యాక్షం క్షమాం ఉక్షీపంతం గజలీలయాంగ ప్రజ్ఞాయ బద్ధాంజలయోనువాకైర్ విరించి ముఖ్యా ఉపతస్థూరిషం. సో లార్డ్ ప్లేయింగ్ లైక్ ఎన్ ఎలిఫెంట్. అప్పుడు ఆయన ఒక ఏనుగులాగా ఆడుతూ ఈ భూమాతను తన యొక్క ఈ ముక్కు చివర పెట్టుకున్నారు. చూడండి, అది ఆల్మోస్ట్ వేలాడుతున్నట్లుగా ఉంది, అయినా పడనివ్వరు అనమాట. భగవంతుడికి ఆ మహత్యం ఉన్నది. ఆ ముక్కు కొస్స దగ్గర పెట్టుకుని he assumed a bluish complexion like that of a tamala tree. ఒక చెట్టు లాగా నీలం కలర్ లో మారిపోయారట. మారిపోయి ఈ మునులందరూ చూస్తున్నారు కదా, బ్రహ్మదేవుడు మరి మునులంతా కూడా. అప్పుడు వాళ్ళకి ఆ నీలం కలర్ లోకి మారిపోగానే ఈయనే విష్ణుమూర్తి అన్నది వాళ్ళందరికీ అర్థమయ్యి వాళ్ళందరూ భగవంతుడికి నమస్కరించారు అని చెప్పి ఇక్కడ చెప్తున్నారు. తర్వాత మళ్ళీ ఈ మునులంతా నమస్కరించి భగవంతుడిని ప్రార్థించటం మొదలు పెట్టారు. అది ఇక్కడి నుంచి చూస్తాం. ఈ మునులంతా కూడా అత్యంత మర్యాదతో భగవంతుని భక్తితో ఈ రకంగా, ఓ భగవాన్, యజ్ఞాలన్నిటికీ నువ్వే చరమభోక్తవు, నీకు జయమగుగాక, విజయమగుగా, జయతు జయతు అంటూ స్తుతిస్తూ నువ్వెలా కదులుతున్నావంటే వేదాల వలె ఉన్నావు, నీ బాడీ అంతా కూడా ఈ సముద్రం లాగా ఉన్నది అని చెప్పి, కొన్ని కారణాల వల్ల నువ్వు భూమాతను రక్షించటానికి ఈ ఆకారంలో నువ్వు ఇప్పుడు వరాహ అవతారంలో వచ్చావు అని చెప్పి వాళ్ళు భగవంతుణ్ణి స్తుతించారు. నీ నాలుక ఎలా ఉన్నది అంటే ఇంకా స్తుతిస్తున్నారు. ఏమని? నీ నాలుక ఒక అగ్నిలాగా ఉన్నది. ఇక్కడ చూడండి అగ్ని ఎలా ఉందో మరి.
మంట వేస్తే అలా ఉన్నది, అంత ఫియర్స్ గా నీ నాలుక. మరి నీ ఉదరం అంటే నీ పొట్ట ఎలా ఉందంటే, ఆ అగ్నిలో మనం అన్ని కింద బేస్ ఉంటుంది కదా, ఆ అగ్నిలో యజ్ఞాలు చేసేటప్పుడు అగ్నిలో అన్ని వేస్తూ ఉంటారు, ఆ బేస్ లాగా ఉన్నది నీ పొట్ట అని చెప్తూ అంటే వర్ణిస్తున్నారనమాట. అంత ఎత్తుగా పెద్దగా ఉన్నాడు కాబట్టి దేవుడు ఆ వరాహ అవతారం ఫామ్ లో అది ఎలా ఉందో వర్ణిస్తున్నారనమాట. అలాగే నీ నోరు ఎలా ఉందంటే, ఈ ఈ అగ్ని గనక మొదట్లో వేస్తుంటే అన్ని ఎలా తీసుకుంటుందో అలా ఉన్నది. నీ గొంతేమో ఈ ప్రసాదం అన్ని స్వీకరించేది లాగా ఉన్నది. కాబట్టి నువ్వు ఒక పెద్ద అగ్నిహోత్రులాగా ఉన్నావు. అగ్నిహోత్రుడు అంటే యజ్ఞం చేసేటప్పుడు ఉన్న పెద్ద యజ్ఞంలాగా అగ్నిలాగా కనిపిస్తున్నావు అని చెప్పి చెప్తున్నారు. తర్వాత ఇంకేమంటున్నారు, ఇంకా భగవాన్ నువ్వు నీ యొక్క మెడ ఎలా ఉంది అంటే, ఈ 3 రకాల గుణాలు, సత్వరజస్తమో గుణ 3 రకాల కోరిక, కామతన్హ, భావతన్హ, విభావతన్హ అని 3 రకాలు ఉన్నాయి కోరికలు. అలా ఉంది నీ యొక్క దంతాలు అని చెప్పి చెప్తున్నారు, ఆయన యొక్క దంతాలు. అలాగే నీ నాలుక మరి పూర్వజన్మ ఫలితం లాగా ఉన్నది. నీ తలేమో ఒక అగ్నిలాగా ఉన్నది. తర్వాత నీ యొక్క చైతన్యం ఎలా ఉంది అంటే, నీ మూమెంట్ ఈ కోరికల యొక్క కలయికలాగా ఉంది. అంటే కోరికలు ఎంత బలంగా ఉంటాయంటే అగ్నిలాగా మనుషుల్ని దహించి వేస్తూ ఉంటాయి. మన కోరిక ఉంటే నిద్ర పట్టు చూడండి, ఆ కోరిక తీరే వరకు మనకెంతో ఇదవుతుంది. తీర్చుకోవాలి అనేటటువంటి దీంట్లో ఉంటాం. కాబట్టి ఆ రకంగా మనకు ఆ కోరికలు అనేవి అంత స్ట్రాంగ్ గా ఉన్నది నీ యొక్క నీ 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 చైతన్యం అని చెప్పి చెప్తున్నారు. సో అట్లా ఈ అగ్నితో పోలుస్తూ భగవంతుణ్ణి వీళ్ళు స్తుతిస్తున్నారన్నమాట ఇక్కడ. ఇదంతా భగవంతుడి యొక్క స్తుతులు ఇక్కడ మనకు ఇదంతా కూడా. సో నెక్స్ట్ ఏమంటున్నారు, నీ యొక్క నువ్వు మరి తెల్లవారుజామున చేసే యజ్ఞంలాగా ఉన్నావు. నీ శరీరం ఎలా ఉంది అంటే, ఈ అగ్నిస్తోమలో 7 రకాలైనటువంటి 7 రకాల వస్తువులను వేస్తూ ఉంటారు అగ్నిహోత్రంలో, అలా ఉన్నది. తర్వాత నీ బాడీ జాయింట్స్ ఎలా ఉన్నాయంటే, ఈ అగ్నిలో వేసే 12 రోజులు 12 రకాలు వేస్తూ ఉంటారు ఈ యజ్ఞం చేసినప్పుడు, అలా ఉన్నాయి. కాబట్టి నువ్వు ఈ సోమానికి అంటే అగ్నిలో వేసే ఆ ప్రసాదాలు వాటన్నిటికీ కూడా నువ్వే దానికి కట్టుబడ్డ వాడిలాగా నువ్వు ఉన్నావు. అంటే యజ్ఞం చేసేటప్పుడు ఈ వేసే సమస్తము కూడా నీకే చెందుతాయి అని చెప్పి చెప్తున్నారు. ఎప్పుడైనా యజ్ఞం చేశారంటే ఆ యజ్ఞం యొక్క ఫలితం భగవంతుడికి వెళ్తుంది. భగవంతుడి కోసం చేస్తారు ఈ మంత్రాలు చదువుతూ. ఆ విషయాన్నే ఇక్కడ చెప్తున్నారు అన్నమాట. చూడండి, వీళ్ళంతా ఈ ఋషులందరూ అగ్ని ముందు కూర్చుని దాంట్లో నెయ్యి పోస్తూ మంత్రాలు చదువుతూ ఉన్నారు. ఎందుకు? భగవంతుడిని ఆ రకంగా ప్రార్థిస్తే అది ఆ ఫలితం అంతా భగవంతుడికి అర్పించటానికి. ఆ విషయం ఇక్కడ చెప్తున్నారు. నువ్వే యజ్ఞాలకు నీ గురించే యజ్ఞాలు చేసేది, నిన్ను పూజించటానికి, నిన్ను సేవించటానికి అని చెప్తున్నారు. తర్వాత భగవాన్ మరి నువ్వు దేవదేవుడవు, మరి వేదాలలోనూ అన్నిట్లో కూడా నిన్నే ప్రార్థించారు, నీ గురించే చెప్పారు. నీకు మా యొక్క ప్రణామాలు, నీకు నమస్కరిస్తున్నాము. నువ్వు నిన్ను పొందాలి అంటే ముందు మనస్సంతా కూడా చెడు ఆలోచనలు లేకుండా శుభ్రపరచుకోవాలి. ఈ భౌతిక ప్రపంచపు కల్మషాల నుంచి మనం దూరంగా వెళ్ళాలి అని చెప్పి చెప్తున్నారు. అదే కాకుండా we offer our respectful obeisances to you as the supreme spiritual master of knowledge in devotional service. కాబట్టి నీకు ఎన్నో ప్రణామాలు,
మా గురువుగాను మా భగవంతుడువు నువ్వు, అందుకని నీకు ప్రణామాలు అని చెప్తూ, ఇంకా నువ్వు ఈ భూమినే ఎత్తావు, ఆ నీళ్ళల్లో నుంచి బయటికి తీసావు. ఆ నీళ్ళల్లో మరి ఆ భూమి మీద పర్వతాలున్నాయి, వీటన్నిటితో కలిపి నువ్వు ఆ భూమిని ఎత్తావు నీ యొక్క దంతాలతో. ఇప్పుడు ఒక తామర పువ్వు గనక ఆ ఒక ఏనుగు ఎంత ఈజీగా తామర పువ్వును ఎత్తుతుందో, అలా నువ్వు ఈ భూమిని ఒక తామర పువ్వుని నీళ్ళల్లో నుంచి బయటికి తీసుకొచ్చినట్లుగా నువ్వు ఈ భూమిని బయటికి నీళ్ళల్లో నుంచి తీసుకొచ్చావు. తర్వాత ఇలా తీసుకొచ్చిన తర్వాత మరి ఈ పర్వతాలు చివర్లు మేఘాల, మీరు వర్షం వచ్చినప్పుడు చూడండి పర్వతాలు గాని కొండలు గాని ఉంటే ఆ కొండల పైన తెల్లగా మేఘాలు ఉన్నట్లు ఉంటూ ఉంటాయి కదా. సో అలా నీ శరీరం కూడా అందంగా నువ్వు దానిని పైకి తీసుకువస్తున్నప్పుడు నీ యొక్క ముక్కు మీద ఆ భూమి కనిపించడం కూడా అలాగే ఉంది. పర్వతాల చివర మనకి ఆ మేఘాలు ఎలా అయితే కనిపిస్తాయో అలా నీ యొక్క ముక్కు చివర ఆ భూమాత కనిపిస్తోంది అని వర్ణిస్తున్నారు. అలాగే మరి నువ్వు ఈ భూమాత కదిలేవి కదలనివి అన్నిటికీ కూడా భూమాత మనందరికీ మన ప్లేస్ ఎక్కడుంది, అందరం భూమి మీదే ఉన్నాం. మనం కదిలే మనమైనా జంతువులైనా పక్షులైనా, పక్షులు కూడా ఆకాశంలో ఎగిరినా మళ్ళీ తిరిగి భూమి మీదకే వచ్చి వాలాలి. సో అన్నిటికీ భూమియే మనకు నివాస స్థానం. మనకే కాదు పర్వతాలు భూమి మీదే ఉన్నాయి, చెట్లు భూమి మీదే ఉన్నాయి. సో కదిలేవి కదలనివి అన్నిటికీ కూడా భూమాతే మనకు ఆధారం. కాబట్టి ఆ భూమాతకు ఆ భూమాత నీ భార్య అని చెప్తున్నారు. తర్వాత నీకు భూమాతకి మా ప్రణామాలు అని ఇక్కడ కూడా మళ్ళీ స్తుతిస్తున్నారు. నువ్వు తప్పితే ఇంకెవరు రక్షించగలరు భూమాతను ఈ రాక్షసుడి బారి నుంచి. కాబట్టి నువ్వు రక్షించడం వల్ల ఏమీ ఆశ్చర్యపడక్కర్లేదు, భగవంతుడు నువ్వు ఏదైనా చేయగలవు. కాబట్టి ఇంత అద్భుతంగా నువ్వు భూమాతను నువ్వు ఈ రక్షించావు. ఈ బ్రహ్మాండాన్ని, ఈ పెద్ద ప్రపంచాన్ని, విశ్వాన్నే సృష్టించిన నువ్వు భూమాతను రక్షించడంలో ఆశ్చర్యం ఏముంది అని అంటున్నారు. ఇంకా ఏమంటున్నారు, ఇదంతా ఈ మునులందరూ స్తుతించటం భగవంతుణ్ణి. భగవాన్ నువ్వు, మేము ఈ లోకాల్లో ఉంటున్నాం, జనలోకంలో, తపోలోకంలో, సత్యలోకంలో. కానీ నీ యొక్క ఇప్పుడు నీ భుజాల మీద నుంచి నువ్వు ఒక్కసారి భూమాతని పైకి తీసుకొచ్చి ఒళ్ళు విదిలించుకుంటే నీ ఒంటి మీద నుంచి వచ్చి పడిన నీటి చుక్కలు పడి ఇంత పుణ్యలోకాల్లో ఉన్న మాకు కూడా ఆ నీటి చుక్కలతో మేము కూడా పవిత్రులమైపోయాము. మా పుణ్యం నీ యొక్క శరీరం నుంచి వచ్చి మమ్మల్ని తాకిన ఆ నీటి వల్ల ఇంకా పవిత్రమైంది అని చెప్తున్నారు కదా. ఇక్కడ మనం చూసాంగా గోలోక చాట్లో సత్యలోకం, తపోలోకం, జనలోకం వీళ్ళంతా అక్కడ ఉన్నారు. మన పై లోకాలు అవన్నీ పుణ్యలోకాలు. మేము అక్కడ ఉన్నప్పటికీ ఆ పుణ్యలోకాల్లో నువ్వు విదిలించుకుంటే ఇప్పుడు ఒళ్ళు నీ ఒంటి మీద నుంచి వచ్చి మా మీద పడ్డాయా నీటి చుక్కలు, అవి పడి మేము ఎంతో పవిత్రులం అయిపోయాము. ఈ పుణ్యలోకాల్లో ఉన్న దానికంటే ఈ నీటి చుక్కల వల్ల ఎక్కువ పవిత్రులం అయ్యాము అని చెప్తున్నారు. ఇక నీ యొక్క అద్భుతాలకు ఒక అంతు లేదు, నువ్వు ఎన్నో అద్భుతాలు చెయ్యగలవు, నీ శక్తి అపరిమితమైనది అని చెప్తున్నారు. భగవంతుడు నువ్వు మా అందరి మీద కరుణతో ఆఖరికి మేమంతా భూమాతనే నువ్వు రక్షించావు అని చెప్పి వాళ్ళు స్తుతించారు. సో ఇప్పుడు ఇదంతా మైత్రేయుడు విదురుడితో చెప్తున్నారు కదా. సో ఏమంటున్నాడు ఇంకా మైత్రేయుడు అనే మహాముని, ఆ రకంగా వీళ్ళంతా ఆయన్ను స్తుతించి ఈ మునులు వీళ్ళందరూ మరి భూమాతను కూడా నమస్కరించి ఆ తర్వాత ఆ భూమాతను నీటి పైన పెట్టారు అని చెప్తున్నారు. ఈ రకంగా భగవంతుడు అందరినీ కూడా రక్షించే భగవంతుడు భూమాతను నీటిలో నుంచి బయటికి తీసి దానిని తేలేటట్టుగా మళ్ళీ పైన పెట్టి మళ్ళీ తిరిగి వైకుంఠానికి వెళ్ళిపోయారు.
ఎవరైతే ఈ కథ వింటారో, దీనిని వర్ణిస్తారో భక్తితో ఈ వరాహ అవతారాన్ని, వాళ్ళు భగవంతుడికి వాళ్ళు ప్రీతి పాత్రులు అవుతారు అని చెప్తున్నారు. ఇంకా భగవంతుణ్ణి ప్రీతి పాత్రుని చేసుకుంటే, అంటే భగవంతుడు మనల్ని మెచ్చుకుంటే ఇంకా మనల్ని ఎవ్వరూ కూడా మెచ్చుకోకట్లా. భగవంతుడు మెప్పు తెచ్చుకోగలిగామంటే అది చాలు మనిషికి అని చెప్తున్నారన్నమాట. సో భగవంతుడి మీద భక్తితో మనం ఈ రకంగా ఆయన యొక్క దీనిని పొందవచ్చు, ఆయన కృపను పొందవచ్చు. సో మానవుడు అన్న తర్వాత మనందరం భగవంతుణ్ణి పొందటానికి ప్రయత్నించడం మన డ్యూటీ అని చెప్తున్నారనమాట. ఈ భగవంతుణ్ణి పొందితే ఏమవుతుందంటే మనము ఈ భౌతిక ప్రపంచ కష్టాలన్నిటినీ దాటుకుని భగవంతుడి పరంధామాన్ని చేరుకోవచ్చు అని చెప్తున్నారు. సో ఇక్కడ మళ్ళీ దశావతారాలన్నీ మనం చూస్తున్నాం. చూడండి, శ్రీ మహావిష్ణువు అయితే ఇక్కడ భగవంతుడు కూర్మ అవతారం, నరసింహ అవతారం, ఇక్కడి నుంచి మత్స్య అవతారం మొట్టమొదటి, తర్వాత వరాహ అవతారం చూసాం. తర్వాత మరి ఫస్ట్ మత్స్య, సెకండ్ కూర్మ, థర్డ్ వరాహ, 4 నరసింహ, 5 వామన, 6 పరశురాముడు, మరి 7 రాముడు, 8 బలరాముడు, 9 శ్రీకృష్ణుడు, 10 కల్కి. సో మనం మత్స్య చూశారు, కూర్మ చూశారు, ఈ రోజు వరాహం చూసాము. తర్వాత ఇంకా మిగిలిన నెక్స్ట్ వీక్ నుంచి మీరు చూద్దురు. కానీ రేపు ఇదే టైంకి 7 గంటలకి భగవద్గీత క్లాస్ ఉంటుంది. 15th చాప్టర్ చూద్దాము. అందరూ తప్పనిసరిగా అటెండ్ అవ్వండి. ఓకే, హరే కృష్ణ. మరి మీకు డౌట్స్ ఏమైనా ఉంటే అడగండి, చూద్దాము. తర్వాత మీకు హోంవర్క్ ఏమిటి అనేది నేను పోస్ట్ చేస్తాను. 14th చాప్టర్ లాస్ట్ వీక్ చూసాం కాబట్టి ఆ చాప్టర్, లేదంటే 15th చాప్టర్ రేపు చూడబోతున్నాం కాబట్టి ఆ చాప్టర్ లో ఒక శ్లోకం నేర్చుకోవాలి మీరు. అదేం శ్లోకమో మీకు పోస్ట్ చేస్తాను, చూసి అందరూ నేర్చుకుని రండి. ఓకే, హరే కృష్ణ. క్వశ్చన్స్ ఏమి లేవు కదా? ఉంటే అడగండి, లేదంటే క్లాస్ ఎండ్ చేస్తాను. మరి